ท่าเดิมเฮ้ยเดี๋ยวออกกำลังกายท่านี้มั่งวะSephiroth's no help either. ขาจะได้แข็งแรง Angeal together with Genesis. Genesis is a deserter who took a bunch of seconds and thirds along with him. He used copies of himself to attack us. Angeal wouldn't condone something like that. His soldier honor means way too much to him. Everything's so messed up now. Angeal, just come back to us.ฟุดฟัดฟุดฟัด Soldier second class, Zack. That would be me. Who is this? Director Lazard wants to see you. Go to the briefing room. Hey, wait! Who was that? กางเกงก็เหมือนดักกันบอลเลยนะออกแบบนี่เหมือนโงกุนเลยไม่สิต้องเรียกว่าโมกุนSo what's this about? A new assignment. I want you to go to the hometown of our missing soldier first class, Genesis. Huh? According to the parents, they've had no contact with Genesis whatsoever. But they can't be trusted. Why? They're his family. I had already dispatched some staff.But we've lost contact. I want you to go and investigate. He will go with you. Song of the Turks. This job is looking really gloomy. หน้าตาคุ้นๆ Let me know when you're ready to go. อยู่ในชินละนี่หว่าซีซั่นโอ้ excuse me hello oh hey it's Kunsel did you read my Kunsel not yet I'll read it later I'm in a meeting in the briefing room right now gotcha hey can I talk to you after that I'm kind of busyBut if you can keep it short. Yeah, that's fine. All right, I'll be outside the briefing room. ปิดอย่างเร็วเฮ้ยมีอีฟิตเพิ่มขึ้นมาว่ะซัมมอนได้เดี๋ยวดิคุยกับมันกันไปเลยแล้วกัน I see Ready to go A routine job, right? No sweat I wonder Originally, Sephiroth was assigned to this mission That means It's a top priority matter Be alert or you'll fail And Sephiroth? Refusing to go, apparently Oh, what is that? They spoil him too much. Why don't you say that to his face? No thanks. Apple Ocean. สวนแอปเปิ้ลอ่ะWeird trees.Benora white trees or dumb apples. That means this is Benora village? Banola. มันคืออะไร Angeal's hometown? Correct. Genesis and Angeal have known each other a long time. เฮ้ยตัวก๊อปปี้ปะเนี่ยล่างโคลนเ
วยเฮ้ยติดตันหนึ่งทีมาสิเชนสแลมเรียบร้อยเฮ้ยได้ตังค์เยอะว่าทีละ50กว่าบาทSo they are here. We've seen no townspeople yet. They may have taken control of the whole town. When Genesis left, he took an arsenal along with him. Retrieve or destroy. Those are the president's strict orders. Okay, no sweat. ปิดตลอดงานมาเรามาสุ่มเฮ้ยเดี๋ยวเก็บของก่อนโซมามาเย้มีแอร์เรียด้วย777 8/9เฮ้ยตรงนี้มันสีใสๆดีวะก็สวยดีนะเฮ้ยมาได้ไงตัวนี้มันคุ้นๆในภาค7จริงๆมันก็มีทุกที่เนาะภาคเดียวกันเลยเซฟก่อนเซฟก่อนเห็นอะไรเห็นอะไรข้างหน้าเมื่อกี้หุ่นยนต์มาอันนี้ตัวไม่ใหญ่เท่าไหร่มาวะทำให้ข้าต้องตื่นขึ้นเอาจริงแล้วนะโอ้โหฟันขาดขึ้นเชดโดโหดจัดชี้ขี้โม้เหลือเกิน The president's orders will be met. Activating combat mode. Take that. ไม่โดนโว้วโว้วโว้มันชาร์จมันชาร์จเยี่ยมสวยไฟเฮ้ยดูโมแมนเอ้ยเยี่ยต้องระวังปืนมันด้วยมาแอดเซาเลเวล5เฮ้ยร้อยกว่าเลยนะ800 2เท่าอ่ะ3เท่าเลยแรงจัดไม่เมื่อกี้ได้แหวนมาวงหนึ่ง A Genesis copy Genesis copy Where did you hear that? Sephiroth said it The technology was stolen from our scientists Huh?It apparently allows Genesis's abilities and traits to be transplanted to soldier members and monsters. So cloning ร่างมาเรื่อยๆทหารกับสัตว์ประหลาดแต่สัตว์ประหลาดนี่เราจับมาได้ตัวหนึ่งแล้วเก็บอะไรได้บ้างเนี่ย Down for good, right? Zack, don't fool around. Let's เดี๋ยวดูรอบๆเข้าไม่ได้เป็นเหมือนภาพผมคิดว่าเขาไม่ได้ตั้งใจจะรียูเนียนภาคนี้สักเท่าไหร่นะ This is Genesis's home. แบบว่าไหนๆก็ทำภาค7แล้วก็รวมๆให้มันครบทุกอย่างไปเลย
เอามารีเมคใหม่อะไรเงี้ยแต่ให้ค่ายอื่นทำนะอะไรประมาณนี้แต่ยังเป็นของ Square Enix เหมือนเดิมหรือเปล่านะคิดไปเองนะ They weren't mere acquaintances. They grew up together and were best friends. So Genesis deserves. เอาไปแจกจ่ายให้ทีมงานไปทำทีมงานอื่นๆที่ไม่ใช่ของภาคหลักหรือเปล่าอะไรอ่ะใครมาฝังศพอะไรแซก go find Angel's house I'll check the grave so Turks always do this stuff someone has to do it must be rough don't worry we're paid much better than you are no wayอันนี้บ้านของ Angel อ่ะ Zack Go find Angel's house It should be over there บ้านหลังไหนอ่ะ already in enemy hands Be careful ระวังด้วยนะแล้วมันไม่มีใครเลยนะตรงนั้นอ๋อมันอาจจะมีพวกโคลนนี่ไงเยอะเลยจ้าเอาไฟไปกินก่อนเฮ้ยไม่เข้าหรอกครับมีเกราะมีเกราะ yes 91 Q ไหนดูแผนที่ก่อนแป๊บนึงด้านหลังคือเราจะไปดูบ้านของเอ็กซ์ติวแต่ว่าเราไปดูตรงนี้ก่อนได้ไหมไม่ได้วะอาจจะไปได้แหละเดี๋ยวไปดูก่อนเหมือนไปเก็บเวลปะเนี่ยวิ่งออกนอกลู่นอกทางอ้าวทางเดิมนี่หว่าโอเคเอ้าตัวเดิมอาคิดสมาเก็บเวลแล้วกันเฮ้ยเฮ้ยแรงเอาว่ะเยอะไม่น่าอุ้ยเย้ยสวยเวลาสวยเวลาฟาร์มไปในตัว Let's see Angel's house is หลังไหนกันครับเนี่ยหรือว่าทุกหลังไปเลยSomewhere All right I'll just have to check each oneสักหลังสินะฮะอะไรอ่ะไม่รู้อะไรแต่ว่านี่คือกล่องต้องมีของดีแน่ๆใครอยู่ข้างในหรือเปล่าจ๊ะเฮ้ยเข้าไปทำไมเนี่ยฮะเข้าไปทำอะไรเปิดเย้ สวยโอ้เย่เปิดได้อีกไหมเปิดแล้วเปิดเลยไม่มีอะไรถอยไฟอย่างนี้ต้องไฟไม่ได้วะไฟถอยมันเอาคืนอุ้ยใส่ก่อนใส่เดียวเย้เขาเมาแมน What is this? But now's not really the time. Come back later. เดี๋ยวค่อยกลับมาทีหลังเก็บไม่ได้หรอบ้านหลังนี้ล่ะใช่หรือเปล่าไม่ช่วยอะไรเปล่า
Greetings, ma'am. Are you Angeal's mother? น่าจะใช่ my name is Zach. แม่ Angeal. แม่หรือเมีย Are you Zach, the puppy? Puppy? Excuse me? My son wrote to me once about you. อ๋อลูกจริง Zero attention span. Restless as a little puppy. Oh, thanks, Angeal. แซคก็ยังไม่ค่อยนี่เนาะยังไม่ค่อยมีอายุเยอะเท่าไหร่ No, I'm not. Don't worry. อาจจะ30นี่แหละ What is happening with my son? I'm not really sure. Genesis came back here a month ago with an army of cohorts.And they proceeded to take the lives of many townspeople. Genesis, he used to be such a good boy. Is Angeal? ไอ้ผมทอง He came here. ใส่เสื้อแดง But he left his sword and went off somewhere. เฮ้ยดาบเล่มนี้ก็ยังอยู่นี่แสดงว่าเองเจ้าตายจริงเหรอ He never uses this sword, really. ดาบฟังมุก I'll take care of Angeal. You should go and hide somewhere. ไปหาซ่อนตัวซะไป Genesis cannot harm meตาเขียวเอาดาบไปใช้ไหมใหญ่ดีนะดาบเล่มนี้ When Angeal decided to join Shinra, my husband had that sword made for him and told him to fight with. He borrowed a lot of money.He worked so hard to return the debt. ประวัติดาบเฮ้ยเกือบไม่เห็นละเอาซะหน่อย Yes บ้านไม่เห็นเห็นแต่แม่ Angeal Where did you go? What? Angeal ไปไหนวะเนี่ยยังไม่ตายหรอกแต่เป็นไหนสักแข่งแหละจะมีสิทธิ์ก๊อปปี้เย้เปิดก่อนไม่รู้ว่าได้เปรียบหรือเปล่าเย้ยเอาก่อนแล้วกันเริ่มชินละตอนแรกไม่ค่อยชินเท่าไหร่กับการดอทกับการฟันThere's a factory on the outskirts. I saw a Genesis copy go in. You think it might be their HQ? I do. I'm on a cliff overlooking the factory. The best way in is from above. เมื่อกี้มันเกิดอะไรขึ้น Window เป็นอะไรวะเนี่ย แสงสีขาวจ้าเหลือเกิน อันนี้เก็บได้ยัง ไม่ได้หรอครับ ทำไมเก็บไม่ได้ But now's not really the timeback later save เฮ้ยเอารีบเกิน chapter ที่2เฮ้ยยังเปิดไม่หมดเลยนะหรือมันไม่ให้เปิดแล้วเอายังไม่อยากจะสู้เลยจานเอาน้ำแข็งไปก่อนแล้วก็ใส่เดียวเยอะยุยยุยแรงมากเยอยหุยแรงโคตรออกก่อนออกก่อนเอาน้ำแข็งไปเยอะสวยไปให้เร็วเอ้ามาอีกอ่ะ
เฮ้ยน้ำแข็งแรงว่ะแต่ว่าต้องฮิวก่อนเอาว่ะเฮ้ยมามามาเยอะเยอะเยอะกลัวแต่ท่านี้แหละมันแรงจัดไปท่าหมุนเราไม่ค่อยแรงเท่าไหร่ My fortune fortune ถูกๆเองอ่ะละ50บาทเองหรอเฮ้ยมาดิ Prove your honor to me I got itดีนะร้านค้ามันซื้อได้ตลอดอะเวลาพอชั่นหมดอะไม่เป็นไรครับหมดก็ซื้อไม่ได้ซีเรียสอะไรมากมายเมื่อกี้ไปมาตั้งไหนวะดูแผนที่ก่อนนี่ลองไปทางนี้ดิเมื่อกี้มันต้องเลี้ยวขวาแหละแต่ลองมาตรงนี้เฉยใช่ป่ะมีคนโทรมาเฮ้ยมึงไปผิดทางแล้วเปล่าชิปท็อป Are you listening? We can't just charge in. ฟังอยู่รู้แล้วว่าต้องไปข้างบนแต่มาสำรวจเฉยๆผิดทางไปไม่ได้ว่ะฟังอยู่แต่อยากนอกลู่นอกทางเฉยๆมันมองเห็นเราอยู่ข้างบนแสดงว่าโรงงานนี่เรามาแอบดูแน่นอนเลยMD MP up ไหนลองดูสิ Equipment กำลังไปGenesis's parents were in that grave. Wait, he... his own family? We can't expect reason from him. What about Angeal? He wasn't at the house. But please, give me time. If I find Angeal, I can talk to him. If I can convince Angeal, maybe Genesis will come back too. I understand now why Sephiroth chose you.Huh? Genesis and Angeal. Those two were Sephiroth's only friends. He didn't want to fight them. That's why he refused the mission. Well, Angeal is my friend too. He's counting on you to bring them both back. Time is short. Let's go. Okay. มีเวลาไม่มากก็ทำไมต้องรีบขนาดนี้ไม่มาตั้งแต่เมื่อวานอะรีบขนาดนี้โอเคครับเราเข้ามาบนโรงงานจากด้านบนเมื่อกี้เราไปน่าจะไปด้านข้างหรือด้านหน้า Go on ahead. I've got your back. มาเดี๋ยวจัดการเองเปิดก่อนเยอะๆๆโดนเชยโดนเชยเฮ้ยให้ตั้งท่าก่อนไม่ได้เหรอติดสตันด้วยว่ะสวยเฮ้ยท่านี้โอเคติดสตันเชนสแลปคูณ2ป่ะตีตูเดียวเหรอ Yes Come on man เรียบร้อยเลยครับทางนี้ด้านล่างเหมือนจะมีคนหรือเปล่าทำไมขอขาวอ๋อป้ายตาไม่ดีกด R 2ก็ได้หรือจะกดปุ่ม L 3ก็ได้วิ่งอะนะสัตว์ตันไปหนึ่งทีส
วยเอ้ยโดนไปดีโดนไปดีป้าบมันใช้ใส่เราอะเราก็มีนี่คือดาบดาบเลยนะพลังแห่งดาบดาบวิสาบโมแมนเฮ้ยเยอะๆประมาทมันไม่ได้นะตัวอย่างเงี้ยทางนี้แซกเร็วขาแม่งยาวเหลือเกินนี่ตัวเล็กๆแต่สูงสูงเฮ้ยตรงนั้นมีกล้องนั่นไงว่าละสวยเย้ กว่าจะถึงประตูนะดูท่าละต้องสุ่มมาอีกแน่ๆเอ้าไม่วะกล่องดีนะมีของก่อนหน้านี้เจอกล่องเปล่ากล่องนึง ไม่กวนตีนคอมพิวเตอร์สมัยไหนวะเนี่ยเออวะก็ปีนั้นมันเป็นเก่าแล้วเนาะสมัยคลาสิสคอร์นะตามปีอะเนาะแต่สมัยคราวนี่คือมันไม่นี่แล้วไงมันมาไกลละคอมพิวตรงคอมพิวเตอร์ไม่ใช่อย่างนี้We seek it thus and take to the sky. Ripples form on the water's surface. The wandering soul knows no rest. เจอละไอ้ผ้าแดง Settle down. Zack the puppy. Zack the puppy.The grave at the house. นี่ไงร่างก๊อปปี้ We found the remains of our people there as well. It didn't take much to have them send false reports. Just some mild threats. They would have done that anyway. At least your parents would have. My parents betrayed me. They had always betrayed me from the very beginning.What do you know? Shit, we're lap dogs. Jeez, K. ตัวนี้ไม่ธรรมดาไม่รู้ว่าแซกจะสู้ได้เปล่ายังไม่ได้เก่งถึงขนาดนั้นWelcome, partner.Hey. I see. You finally made your decision. I'll respect your wishes, old friend. However, can you really live on that side? Angeal. เกิดอะไรขึ้นเองจิ้วเป็นไรตามหาเองจิ้วต่อปะเนี่ยเองจิ้ว
is he? เขาไปไหนนะ Did he leave the factory? ออกไปแล้วมั้งอ้าวไอ้พวกนี้ก็เชื่อมาบ่อยเรียกว่างานบุญเฮ้ยยิง2นัดเรียบร้อยแซกไม่พกปืนวะพกปืนแต่แรกไม่ก็จบแล้ว We have to leave now. Wait, we're gonna give up the search? ฟันแทบตายไอ้นี่ยิง2นัดตายนัดละตัวมาวะเยอะกว่าเดิมอีก Nobody is at Angeal's house. Angeal's house. Hurry. บ้านแองเจลเอ้าต้องยิงหัวดิลีออนบอกไม่ว่าจะสัตว์ประหลาดหรือซอมบี้ก็ต้องยิงหัวเฮ้ยแต่เราไปดูก่อนนี่กล่องว่ะเอาไม่เอาไม่ได้ไม่เอาไม่ได้ต้องแวะเราต้องเก็บทุกกล่องอย่าให้มันหลบสายตาเราไปได้ทำให้คัดซีนบ่อยวะส่วนมากไม่ค่อยได้เล่นเลยนะ Oh man What do we do now Use timely sword strikes to destroy shells What It can't be too fast or too slow Keep focusSame routine as before. Are you ready? I have to be. Pay close attention to the fuse sound and the shell color. That's all the advice I can give you. Fuse sound? This sound. Keep your ears open. The sound will indicate the right time to attack. Watch for the shell's color change too. I'm counting on you. Fuse sound and color, huh?I have to get to Angeal's mom quickly. กลับไปเหรอลูมีร่างโคลนเชเดอร์สแลชชิลเอ็กเฮ้ยกดไม่ทันต้องกดให้ทันซึบเฮ้ยทันปะเนี่ยทันละสวยพูดต้องเป็นสีแดงไหมง่ะเยี่ยมฟันเป็นขวดเลย yes เอาเปลี่ยนมุมกล้องก็ไม่บอกผมนี่งงเลยครับ เมื่อกี้นึกว่าคัตซีนลืมกดเลย I hope she's all right. Gotta find her now. ไปหาแม่แองเจลใช่ป่ะนี่แองเจลวิ่งต้องทันดิไม่ทันได้ไงเอาอะไรมาไม่ทันวะหรือว่าเราโชคดีเราไม่ได้เจอศัตรูมันสุ่มศัตรูมาอาจจะไม่สุ่มหรอกมั้งหกร้อยคิวเปลี่ยนมุมมองมาแม่เอ้ากรรมเพิ่งคุยกันหยกๆ What the hell did you do, Angeal? ทำอะไรวะเนี่ย Angeal เฮ้ยยังฆ่าแม่ตัวเองเหรอวะ Is that your idea of honor? My mother could not continue to live and neither can her son
What are you talking about? What's going on here? I told you. You can't live on that side anymore. ดาบมรณะ Angel! Angel! My friend, do you fly away now? To a world that abhors you and I? Shut up! All that awaits you is a somber morrow. No matter where ไม่หูปังสักทีเว้ยไม่อยากจะฟังเว้ย I don't see Sephiroth today, but are you game? ซัมมอนปะเนี่ยใช่เลยชิปเราไม่มีซัมมอนใช้เลยเอ้ามีอยู่อีฟิตแต่ว่ามันไม่สุ่มให้เราสักทียุ่ยเราจะรู้ได้ไงโอ้ my godเย้เอาไปดิโอ้แรงจัดโอ้ my god หายพอชั่นเพราะฉันธรรมดาไม่มีหรอเออปู้ยบินก่อนเออเอาอีกแล้วยากว่ะโอ้ยเย็ดคนตีนมากไม่ทันว่ะไม่ใช่ถ้าไม่ตายเลยอ่ะเอ้ยบินสูงเกินไปแล้วเฮ้ยยังได้อยู่เอ็กพอชั่นมาอีเธอร์เฮ้ยมาดิแอร์สไตรค์ No not if I can help it ไม่มีพลังพิเศษอะไรยิง เออก็ยังดีสวยแพ้อะไรวะเนี่ยเฮ้ยเดี๋ยวหิวบ่อยเกินไปแล้วเย้ yeah, สวยก็มาดิครับเก่งขนาดไหนเล่า
สวย180คิวเอาไปซื้อไฮพอชั่นผมว่าซื้ออีเธอร์แม่งคุ้มกว่าแต่อีเธอร์แม่งน่าจะแพงกว่าว้าได้แล้วแมทเทียSummons aren't meant to be used like this. What happened to dreams and honor? We are monsters. Shadow, มีปีกด้วยวะ We have neither dreams nor honor.อันนี้คือคัดซีนเก่าป่าวะเอามาทำใหม่ป่ะSoldier doesn't mean monsterโดนแบบนี้ถ้าอยู่ก็เหมือนตายแล้ววะหมายถึงแม่เอ็งเจียวอ่ะเป็นสีม่วงแองเจิลคริสิสคอยล์รีเอเนียนเซฟแองเจิลThe war is over. Everyone's real happy. As for me... That sword represents our family's honor. You're a little more important than my sword. But just a little. Where did you go?Zack here. It's been a while, Zack. Sephiroth. Hey. Come to Lazard's room. Sephiroth, come. All right. So you're four. ชั้นทหาร. Okay. เดี๋ยวเซฟไว้ก่อนตรงนี้